องปาย มาพบกับคำหมู่บ้านนาอีกเทื่อหนึ่งเด้อพี่น้องเด้อ บัดนี้ป้าเดินทางก่อนพี่น้อง ไป ทางสายหลักของระหว่างชะอมกับแก่งโคน ชนบทพี่น้อง ตกแล้งกะไปกะสิสะดวกแน่ ว่ายามฝนกะสิยากแน่พี่น้อง จะได้ก็กดไลค์กดแชร์เด้อ คำหมู่บ้านนาพี่น้อง เส้นทางชนบทพี่น้อง กล้องอาจสิสั่นแน่ เส้นทางแต่ดึกดำบรรพ์ บ้านต่อบ้านพี่น้อง นี่ละ ชนบท ทางก็สิบ่ค่อยดีเท่าไหร่ ก็สิเต้นแน่พี่น้อง ภาพก็สิบ่นิ่ง ไปหาเบิ่งว่าพ่อบ้านมันเซาย่าง นะ ปีสิมาเขาก็สิเทได้แหละ มีเงินกองกลาง ว่านนี่ก็เลย ว่านนี่ใหญ่เติบเนาะ เนี่ยพี่น้อง ตรงนี้เพิ่นอันนั้นเลย เพิ่นถมแค่นี้ ก็เลยไปบ่ได้แล้ว จั่งใดก็กดไลค์กดแชร์เด้อ คำหมู่บ้านนาพี่น้อง นะ ชุมชน เดี๋ยวบางคนก็เริ่มเฮ็ดนาแซง โอ้โห ขี่ไว้บ่ได้บ่น้อง เดี๋ยวตกหลุม เขาเอิ้นบ้านนอก ออกนา นะ เขาว่านาแซง เขาว่านาแซง จากน้ำเซขึ้น นาแซงพี่น้อง โอ้ เนี่ย เสียเป็ด บ่นาแซงพี่น้อง นาแซง ไปต่อ ไปต่อ ต่อไปเส้นทางก็สิดีนี่ ที่สิมาเฮ็ดเอานี่ ว่างบถึงนี่ ไหนว่านาแซงเอาเลย ครับ บ้านนี่ก็ส่วนใหญ่ก็เฮ็ดเกษตรกรรม เฮ็ดนา เฮ็ดไร่ เฮ็ดสวนมันพี่น้อง นะ นี่ก็ โยดเขา โยดเขาพวกนี้ นี่ แม่น้ำเซพี่น้อง แม่น้ำนี่ก็ไหลมาจากพุ้นแล้ว ไกลพี่น้อง โอ้ เขาเฮ็ดสิแล้วนะพี่น้อง เริ่มสิขามเลย เบิ่งพี่น้อง ขัวพี่น้อง นะ แม่น้ำเซโดนนะพี่น้องนี่เด้อ ธรรมชาติพี่น้อง ปลาหลายเด้อยู่นี่ จะได้กะกดไลค์กดแชร์คำบูบ้านนาเด้อพี่น้อง ปอกปาย ธรรมชาติ อยู่กับมันได้พี่น้อง เพราะว่านี่เขาก็สิเริ่มเฮ็ดขัวเด้อพี่น้อง อ่ะ จะได้กดไลค์กดแชร์ให้คำบูบ้านนาเด้อพี่น้อง เพื่อจะผลิตคลิปใหม่ๆ ให้มาเบิ่งมาแยง จะได้คลิปนี้กะ คำว่าสบายดี